นาปื้นเมืองเหนือ เรื่องอานิสงส์ตานข้าวใหม่ ดอยข้าวเปือกข้าวสาร ข้าวจี่ข้าวหลาม มาเตสน์เตสนาหื้อกับบรรดาป้อแม่ปี้น้องศรัทธาตังหลายได้ฟัง เพื่อจะได้ปู๋จาเอาพระธรรมเตสนากั๋นนี้เป๋นพละอานิสงส์ ยื่นยงไปหายังญาติกาวงศาป้อแม่ปี้น้องผู้มีอุปการะคุณตังหลาย ตี้ได้เถิงแก่มรณกรรมวายชนม์ไปสู่โลกไปหน้า ขอพละอานิสงส์แห่งก๋านแสดงพระธรรมเตสนาในวันนี้ จงสมดั่งกำมักกำปรารถนาของป้อแม่ปี้น้องคณะศรัทธาตังหลายตี้ได้สดับฮับฟังเป๋นลำดับโอกาสต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธกุณัง ธัมมกุณัง สังฆกุณัง มาตากุณัง ปิตากุณัง อาจาริยกุณัง ธัมมเตสนัง กาถัง อารัพภะกะเทสี สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมอยู่ฟังธรรมอันวิเศษ จักจ๋าฮ้องเหตุอานิสงส์ตานข้าวใหม่ และข้าวจี่ข้าวหลาม ดังวิสัชนาไป ไปนาผู้มีผญาเปิงจักฮู้ดังนี้แด่เต๊อะ อตีเต กาเล ในกาละอันล่วงป๊นไปแล้วเสี้ยงจีรกาลนัก วันนั้นยังมีเมืองอันนึ่งจื้อว่าเมืองปาราณสี เป๋นราชธานีกว้างใหญ่ลี้ป๋นไพร่หลวงหลาย ตังงัวควายจ๊างม้าปิจจะ เข้ากางอกงามดี ยังมีพญาเจ้าต๋นนึ่งองอาจ เสวยราชย์เป๋นเก๊า จื้อพญาเจ้าวิลาสราชา มีราชเตวียอดซอย จื้อนางอ่อนน้อยจ๋ำปา ตาหลงโสภาบ่เศร้า มีลูกหน่อเนาเป๋นสาว อายุราว 15 มีจื้อว่าปทุมมาวดีก็มีแล ตาตา ในกาละนั้นยังมีตุ๊กนกตะสองผัวเมีย ตุ๊กข์ยากเสียกั๋นอยาก ก็อาศัยอยู่ในเมืองตี้นั้น ก็เต้าหาไม้และหลัวมาขายเลี้ยงใส่จีวิตนะบ่ขาดก็มีแล อะถะโข ภะคะวา ในกาละนั้นพระตถาคตาพ่งสร้างสมภาร ยังตวนเตียวไปมาในวัฏฏะสงสารจะใจ๋ ก็ได้มาเอาปฏิสนธิก๋ำเนิดเกิดในต๊องนางตุ๊กกะตะผู้นั้นกั๋น 10 เดือนไขว่ ก็ผาสูติได้ปุตตะ จื้อว่าสุริยะกุมารว่าอั้นก็มีแล กั๋นว่าเจ้าขึ้นใหญ่อายุได้ 7 ปี๋ มาต๋าอันว่าแม่แห่งเจ้าก็เข้าสู่มรณาลาปุตตาอยู่กับป้อ เจ้านะก็ฮ้องไห้หาแม่จุคืนวันก็มีแล กั๋นว่าเจ้าใหญ่ขึ้นมาแล้วก็จ้วยป้อไปหาบไม้และหลัวมาขายบ่ขาดนะตลาดต่อเต้า อายุเจ้าได้ 16 ปี๋ ส่วนอันว่าปิตาต๋นป้อ พญาติโลคาปัญจขันธา อุปันนา ก็ตะลงนะพยาธิอันมากโรคา หากเกิดกับต๋น ตุ๊กข์นาเววนฮ้อนไหม้ กิ๋นสังบ่ได้จุคืนวัน เจ้าก็หาหมอปันแล้วรีบ มีตังหมอผีและหมอยา หมอคาถาปัดเป่า ก็ยินซ้ำฮ้ายกว่าเก่า ปันตี้เจ้าก็ตะลงตุ๊กขีโศกไหม้ น้ำเนตรนาปังลงอยู่ในตี้ใก้ป้อแห่งต๋นหั้นแล ตี้นั้นส่วนอันว่าปิตาต๋นป้อ ก็มาล่ำเปิงต่อสังขาร ว่าบ่อาจป๊นจากตังต๋ายได้ จึงกำเอามือลูกต๋นไว้มาปาดเหนืออกว่า ดูราเจ้าลูกแห่งป้อ อันเป๋นลูกจายหน่อคนเดียวเหย บัดนี้ป้อก็บ่อาจจักตะลงต๋นนะอยู่ได้ เตี้ยงว่าจักต๋ายเข้าสู่มรณา บ่มีข้าว บ่มีข้าวอันใดจักมาไว้หื้อลูก ย้อนว่าเฮาหากเป๋นคนผานเฒ่า ว่าบ่จักหื้อกุณงามอันยิ่ง ลูกหากจุ่งจ๋ำเอาเน่อ คือพุทธกุณัง ธัมมกุณัง สังฆกุณัง มาตากุณัง ปิตากุณัง อาจาริยกุณัง สัพพะปาปัง วินาสสันตุ เจ้าจุ่งจ๋ำไว้ ไหว้นบคบยำไป จุวันอย่าได้ขาด อย่าพามาดลาสาอันกั๋น ว่าป้อต๋ายไปแล้ว จุ่งเก็บเอานะกะลงหัวป้อ ไว้ ไหว้นะปู๋จาทุกค่ำเจ๊าแด่เต๊อะ กั๋นว่าสั่งกำสันนี้แล้ว ก็ลวดเลยเข้าสู่มรณา ลูกปุตตาหนีจากขึ้นสู่ฟากฟ้าไปบนก็มีหั้นแลนา ส่วนว่าเจ้าสุริยะกุมารกั๋นว่าป้อต๋ายไป ดังอั้นเจ้าก็ฮ้องร่ำไห้ไปมา เปื้ออินดูปิตาต๋นป้อ อันเกยได้อยู่แป๋งกั๋น ตี้นั้นจาวบ้านตังหลายมวลมาก ก็มาเลิกซากส่งสาก๋านต๋ามประเวณีมาแต่ก่อน บ่หื้อผ่อนหายสูญปาง เมื่อปายลูนเจ้าละก็มาเอายังกะลงหัวป้อแห่งต๋น มาไหว้กระตำมงคลก๋านตี้บ้านกะละวะยำแยง บ่ขาดบ่พามาดสักวันยาม ตี้นั้นส่วนอันว่าเมืองปาราณสี ก็เกิดทุกข์ภิกขภัยฟ้าฝนบ่ได้ตกลงมา ปิจจะเข้ากาก็เหี่ยวแห้งต๋ายไป คนตังหลายก็กั้นอยาก เขาก็ปากั๋นไปไหว้ยังพระบาทไท้ราชา ว่าเตวะข้าเด่มหาราชเป๋นเจ้าอันห่มเกล้าเกศเกศา บัดนี้เมืองปาราฮ้อนเล่า ปิจจะเข้ากาหากแห้งต๋ายไป แต่ก่อนปายหลังบ่หันมีสักคาบ จักเป๋นโดยเหตุสันใด คนตะเฮาตังหลายมาร่ำเปิง ดูนี้ยังมีตุ๊กกะตาผู้นึ่ง มันเอากะลงหัวคนไว้ยังบ้านเตี้ยง จักขวังคึดอันนั้นบ่สังกาจะแล ตี้ นั้นนา พญาเมืองปาราณสี บ่พิจารณายังคุณและโต้ษ มีหฤทัยอันโกธาเคียงขีเกียจมากนักหนา จึงหื้อเสนาไปเร็วรีบ ไปนำเอายังตุ๊กนกตะจายผู้นั้นหีบมาไว้ กั๋นว่านำมาแล้ว พญาก็หาโต้ษใส่ว่า มึงเอากะลงหัวผีมาไว้เป๋นตี้ขึดจ๋า ฟ้าฝนตกลงมาบ่ได้ คนฮ้อนไหม้ตั๋วแดนดิน ก็เปื้อมึง นิสัยมึงโจ่งเข้าป่าไม้ปงจำ ไปกระตำไฮ่นา ผู้เขาหื้อได้ข้าวเปียก 700 ลำเกวียนแล้ว หื้อมึงหีบมาบอกกูเต๊อะ โกจักป๊นโต้ษตางต๋าย กั๋นว่ามึงหาบ่ได้ต๋ามกำอาชญากูขอ มึงก็เตี้ยงว่าจักขาด บ่อาจจักเป๋นคนอยู่ได้จะแล ตี้นั้นนะพญาก็หื้อเสนาและหามายังข้าวเปือกและเครื่องกระตำนา มีเผียไถง่อนแอกเป๋นต้น เอาหื้อแก่เจ้าสุริยะกุมาร เปื้อเอาไปกระตำไฮ่นาต๋ามดั่งอาชญาพระราชเจ้าก็มีวันนั้นแล รัตติยาในก๋างคืนมาใก้รุ่งเจ๊า ละก็มุ่งได้ละนิมิตถกำฝัน ว่ามีเตวบุตรเตวดาอันเป๋นป้อและแม่แห่งตน มาบอกว่าเจ้าลูกฮักแก่ป้อแม่เหย เจ้าอย่าได้ตุ๊กข์ใจ๋มากกว่าเจ้นเต๊อะ เจ้าจงกระตำไฮ่นาต๋ามกำอาชญาพระเจ้าแล้ว ป้อและแม่ตังสองก็จักป๋องมาจ้วยกระตำนาแลนา ปุณณทิวเส ในวันลุนรุ่งเจ๊า เจ้านะก็เข้าไปสู่ป่าดงก๋ำ ตี้มีปงยำยั้นกว้าง กระตำเผี้ยวถางแป๋งไฮ่ยังตี๋นดอย หื้อละเปียงดีงามแล้ว เจ้าละก็มีปีติจมเจิญยินดี บ่เศร้าก็เอาข้าวเปือกลงหว่านไว้ ต๋ามย่านด่านกว้างเรียงงาม ก็มีวันนั้นแลนา รัตติเย ในก๋างคืนนั้น เมโฆ อันว่าเมฆฝนก็ตั้งขึ้นแล้ว ฝนห่าใหญ่นะก็ตกลงมาตั๋วไปในไฮ่แห่งเจ้า บ่เมินเต้าใด ข้าวละก็งอกงามออกเป๋นต้นเป๋นก๋อ ตั๋วไปในไฮ่ บ่มีสัตว์สิ่งใดมาขวีก็ได้เปื้อมีอันฮักษาเจ้า ก็ดีงามล้ำเลิศ มีรวงเกิดขึ้นยาวลี จ๋นสุกดีงามสะอาด ก็มีคนมาเกี่ยวฟาดบุบตี๋ เป๋นเม็ดงามดีก๋องใหญ่ ควรเอาไปถวายองค์ต้านไท้ราชาแลนา สุปีนัง กั๋นแถมคืนนึ่งมาฮอดนั้น จักดาใก้รุ่งเจ๊า ก็มีนิมิตถฝันว่า ป้อแม่แห่งต๋นมาบอกว่า กั๋นเจ้าจักเอาข้าวไปถวายแก่พญา ในเมืองปาราณสีใหญ่กว้าง จุ่งจักแต่งห้างดาตานก๋อง เป๋นดอยข้าวสารและดอยข้าวเปือก ห หื้อได้เลือกตี้อันควร ปักจ่อน้อย ตุงใจ๋ย้ายใหญ่ขวางไขว่ บนดอยข้าวเปือกและข้าวสาร แล้วอาราธนาภิกขุต๋นมีศีลใสสะอาดมาโผดเมตต๋า ก็จักสังขยาบุญกุศลอันกว้าง ก็จักได้เป๋นเจ้าจ๊างเมื่อปายโลน สัมปัตติตุนเต้า เข้าเต๋มเล้าเยียะสาง บ่บกบางลงง่ายแลนา ปุณาทิวาเส กั๋นวันลูนลุงเจ้า ก็ชำระเนื้อต๋นหื้อสะอาดแล้ว เจ้านะก็นำข้าวเปียกและข้าวสาร ตังดอกไม้ธูปเตียน ข้าวน้ำโภชนาอาหารจ่อน้อย และตุงใจ๋เข้าไปในอารามขวงแก้ว กระตำแป๋งก๋องแล้วเป๋นฮูปดอยงาม เกือว่าดอยข้าวสารและดอยข้าวเปือก ปักจ่อน้อยและตุงใจ๋ กั๋นว่าบัวละมวลแล้ว ก็โอกาสอัญเจิญ จุมนุมยังเตวดา ครุฑนาคน้ำไอสวรรค์ ตังอินตาพญายมราช และต้าวจตุโลกบาลตังสี่ และนางนาฏไท้ธรณี จุ่งมาเป๋นสักขีพยานแล้ว ก็นำข้าวน้ำโภชนาอาหาร ถวายเป๋นตานแก่เจ้าละภิกขุตังหลาย ก็มีวันนั้นแลนา ตาตา ในกาลานั้นเจ้าสุริยะกุมารก็เอาเข้าไปถวายแก่พญาศรีวิราชได้ 700 ลำเกวียน อันว่าเข้าในเล้านั้นก็บ่บกบางลงได้ ยังมีเต๋มเล้าเยียะฉาง ก็เปื้อบุญสมปานจูจ้วย อันได้หื้อตานดอยข้าวเปือกและข้าวสาร เจ้าละก็มีใจ๋บานจมจื้นปีติตื่นยินดี สัมปัตติมีบ่ไร้ดูต่างได้เตตานแลนา อาปะระภาเคโย ไปนาแต่นั้นบ่เมินเต้าใด เตวบุตรเตวดาอันเป๋นป้อแม่ เปื้อใคร่ลองจิตใจ๋ลูกเต้าว่าเจ้ายังถือเตี้ยงมั่นเป๋นดังฤๅนั้นจา จึงแต่งก๋ายาเป๋นคนแก่ เข้ามาแว่เศร้านอนยังบ้านเจ้าสุริยะกุมารหนุ่มน้อย จึงเจ้ากล่าวถ้อยเจียรจาว่า ดูราเจ้าหลานเหย อันงามยิ่ง กำไหว้แห่งเจ้าจุวันมา มันผิดธรรมดา และธรรมพระเจ้านักปราชญ์นั้นเล่า เต้ากะว่าเป๋นคฤษจา จารีตบ่ควรถือไว้ ควรละตอดตุ้มเสียเน่อ และหลานน้อย แล้วเฮาจักหื้อยังเงินคำแลนา ตี้นั้นสุริยะกุมารก็มีกำขันตันต่อว่ากำอันนี้นั้นเขาแลบ่ได้แต๊ดีหลี แถมว่าเอาของดีวิเศษมาก่อหื้อเต้าปู่ดอย ข้าก็บ่ฮับบ่ได้เตื้อแลนา ข้าฮักกำไว้ยิ่งกว่าเงินและคำนักหนา ส่วนว่าเตวบุตรเตวดาป้อแม่ได้ยินกำเยื่องนั้นก็กลับหายไปหั้นแล อะถะ ในกาละนั้น ส่วนว่าพญาศรีวิราชก็ดับจิตจุติขาดมรณา ละเมืองปาลาใหญ่กว้าง บ่มีใผสืบสร้างแตนเมือง เสนาเรืองมวลมาก จึงห้างปุตสารถ หากนำไปเตรียมโดยม้าสินธุวราช และเครื่องขัตติยราชนั้นนา เปื้อจักอาราธนาพญาเจ้าต๋นใหม่มาเสวยเมืองแลนา ตี้นั้นนาพญาสุรินตาเจ้าฟ้าอันอยู่แหล่งลาตาวติงสาเล็งหันยังเจ้าสุริยะกุมาร อันมีบุญสมปานแก่กาควรได้เป๋นเจ้าฟ้าเสวยเมือง มีเตจะเรืองผาบดาวร้อยเอ็ดเต้าย่อมยอกุล จึงบันดลหื้อปุตสารถไปฮอดยังตี้เจ้ายอดกุมารในสันฐานราวป่าลวดเลยยังอยู่นั้นแล ตี้นั้นคนตังหลายก็ตี๋ยังตุริยานนท์ตี้ดังสนั่น อันว่าเจ้านั้นก็พร่ำลาบดีก้องกองนันตะเภรีขึ้นใหญ่ เจ้าก็บ่ตื่นคืนมา ตี้นั้นนางปทุมมาวดีมิ่งแก้ว อันงามเลิศแล้วโสภา จึงตั้งสัจจะอธิษฐานว่า กั๋นข้านี้ยังเกยได้เป๋นปาตะปริจาคะเมื่อปางก่อน ก็ขอหื้อเจ้าตื่นคืนมาแด่เต๊อะ โพธิสัตโต อันว่าปรมโพธิสัตว์เจ้าก็ตื่นคืนมาบาดเดียวนั้นแล เสนาอามาตย์ตังหลายก็เอาเตียนเงินเตียนคำไปขออาราธนาเจ้าสุริยะกุมาร เป๋นพญาเสวยราชย์ เป๋นเต้าอาจลือจาในเมืองปาลาใหญ่กว้าง เป๋นเจ้าจ๊างหอคำ เจ้าก็ฮับเอากำเสนาอามาตย์ ส่วนว่าปุตสารถก็เล่นจากป่าไปปันเถิงขอบขันราชมณเฑียรปราสาท เขาก็ราชาภิเษกเสวยเมือง เอานางปทุมมาวดีน้อยนาถขึ้นนั่งเหนืออาสน์เตียมข้างเป๋นราชเตวี มีนางนาถสนมได้ 16,000 นาง ก็มีวันนั้นแลนา ตี้นั้นเจ้าก็มาหื้อตานบ่ขาด กั๋นว่ามั่งปัญจขันธะตังห้า ก็เอาต๋นไปเกิดบนจั๊นฟ้าเลิศตุสิตา ก็มีหั้นแลนา โสตุจะนาสะปุริสาตังหลาย ตังญิงจายน้อยใหญ่ จงเอาใจ๋ใส่ก๋องบุญไป ใจ๋ใจ๋เป๋นดั่งตุ๊กกะตาผู้ยากไร้โจอับจ๋น กั๋นอยากได้เป๋นเจ้าฟ้าราชราชา ก็เปื้อได้ตานดอยข้าวสารและดอยข้าวเปือก กุศลบุญเลิศเตียมตัน ได้ป๊นจากอันตุ๊กข์ยากผ่านแสนสิ่ง ได้มีเข้าของยิ่งเงินคำ อาจาริยาจี้นำกล่าวไว้ว่า ตานดอยข้าวเปือกข้าวสารนี้ใช้ได้อานิสงส์ 16 กัปแลนา ต ปี๋นี้จักเตสนายังอานิสงส์ตานข้าวจี่และข้าวหลามแลนา เอกากิระอิฏฐี ดังนี้ได้ยินมายังมีแม่ญิงผู้นึ่ง จื้อว่านางปุสสะตาสี เป๋นคนเคียงขียากไร้ นางก็หากเป๋นข้าจ้วยใจ๊แห่งต้านเศรษฐี อันมีในราชคหนครเมืองใหญ่ เศรษฐีก็ใจ๊หื้อนางกระตำก๋าน คือตักน้ำตำข้าวจุค่ำเจ๊าคืนวัน นางก็ได้นาตะลงตุ๊กข์ลำบาก อันโดยกั๋นอยากอาหาร นางก็เอาข้าวมาปั้นเป๋นกำ เอาจี่ยังไฟหอมเหิน เปื้อว่าจักเอาไว้กิ๋นยามเจ๊า แต่งายนางก็เอาปกปันไว้กั๋น วันรุ่งเจ๊ามาแล้วนางก็จ๋อนเตียวไป เปื้อว่าจักไปตักน้ำมาหื้อเศรษฐี ก็ไปปบใส่พระสลีสัพพัญญู พระปุทธเจ้ามีใจ๋บ่เศร้ายินดีลำเปิงว่า กูเกิดมาจาตินี้ ได้เกิดมาเป๋นคนตุ๊กข์ผาน ก็เปื้อกูบ่ได้กระตำบุญตานมาปางก่อน มาจาตินี้กูก็บ่ได้กระตำบุญอันกูต๋ายไป ก็เตี้ยงว่าจักหาข้าวของบ่ได้ กูควรหีบส่อไส้กระตำบุญแด่เต๊อะ นางก็น้อมข้าวอันนางจี่และข้าวหลามสุกดีแล้ว ใส่บาตรถวายตานแก่พระสัพพัญญูพระปุทธเจ้าหั้นแล ส่วนอันใจ๋ว่านางก็มาคะนิงว่า ข้าวอันหมองหม่นเศร้าพระปุทธเจ้าก็เตี้ยงว่าจักบ่ฉันจะแล ตี้นั้นพระสัพพัญญูพระปุทธเจ้าต๋นมีมหาคุณาอันมาก ก็หากฮู้ใจ๋นาง เปื้อหื้อนางมีปีติจมเจิญหุมหื่นโดยตังตาน จึงฉันข้าวจี่ข้าวหลามต่อหน้านางหั้นแล กั๋นว่าฉันข้าวจี่ข้าวหลามแล้ว ก็ลวดเตสนาธรรมหื้อใจ๋แห่งนางมันเตี้ยง นางก็ได้ลวดได้เถิงธรรมวิเศษ คือว่าโสตาปันนะอริยปุคคละในศาสนาพระเจ้า กาลังกัตวา กั๋นว่าม้างปัญจขันธะตังห้า ก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศ ตวาติงสาสวรรคเตวโลกก็มีหั้นนาแลนา นิทธิตัง ขีญาสัง นวนาวิเศษจา ห้องเหตุธรรมเตสนา อานิสงส์ตานข้าวใหม่ โดยข้าวเปือกข้าวสาร ข้าวจี่ข้าวหลาม ก็บังคมสมเด็จเสร็จแล้ว เต้านี้ก่อนแล ก็จบลงไปในเนื้อหาสาระธรรมกำเมืองเรื่องอานิสงส์ตานข้าวใหม่ ตานดอยข้าวเปือกข้าวสาร ตานข้าวจี่ข้าวหลาม สาระพระธรรมเตสนาเรื่องนี้ เฮาก็ได้อู้เถิงเรื่องนิยายในจาดกเนาะ ปี้น้องศรัทธา เรื่องมีอยู่ว่า อตีเตกาเล อันกาละล่วงป๊นไปแล้วเมินนานหลายปี๋ มีเมืองเมืองนึ่งจื้อว่าเมืองปาราณสีใหญ่กว้างนะ มีพญาเจ้าจ๊างจื้อว่าพระเจ้าวิราชราชา ปกครองบ้านปกครองเมืองอยู่ตี้หั้น ข้าวกล้าปิจสาลีบ้านเมืองก็อุดมสมบูรณ์ มีอัครเตวีแนบข้างจื้อว่านางปทุมมาวดี ในเมืองปาราณสีนี่ก็มีตุ๊กตะสองผัวเมีย โอ้ ผัวกูตุ๊กเมียกูยาก เซาะหาเจ๊ากิ๋นค่ำ ฮับจ้างฮังบายไปเป๋นวันๆ จะเอี้ยนะ แต่ว่าเขาตังสองนี่เป๋นคนมีศีลมีธรรม บ่ไปลักไปจก เถิงแม้ว่ากูจะตุ๊กจะยากจาใดก็จ้าง กูก็ต้องมีศีล แล้วก็หมั่นหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา โดยเตจะบุญสมปานจะอี้ หน่อพระพุทธเจ้าของเฮาสถิตสำราญอยู่บนสวรรค์จั๊นฟ้าตุสิตา ใก้เถิงเวลาตี้จะได้ลงมาเกิดในโลกมนุษย์ละ พญาอินทร์ก็ไปอาราธนาหื้อลงมาปฏิสนธิก๋ำเนิดเกิดในต๊องนางตุ๊กตะผู้นั้น ตัสมาครบ 10 เดือน ก็เกิดออกมา นางตุ๊กตะคนนี้ก็ใส่จื้อหื้อว่าสุริยะกุมาร สุริยะกุมารเกิดขึ้นมาอายุได้ 7 ปี๋ แม่ก็มาต๋ายละ อ้อย ก๋ำพร้าแม่ไปเหีย ก็อยู่มาได้บ่เมินนะ คนเฒ่าป้อจายก็มากึ๊ดหาเมีย ก็มาเป๋นพยาธิเจ็บหำหะหำหาด บ่ฮู้จักขาดจักหาย ก่อนตี้ตั๋วเก่าฮู้ว่าตั๋วเก่าจะต๋ายละ ก็เลยฮ้องลูกมา ลูกเหย สุริยะกุมารมาหาอี่ป้อนี่ก่อน อะหยังไอ้ป้อเหย อี่ป้อฮู้ละ อี่ป้อจะอยู่กับมึงแหมบ่เมินละ สมบัติพัสถานแก้วแหวนเงินคำ อี่ป้อก็บ่มีสักอย่าง แต่อี่ป้อมีอริยทรัพย์อันนึ่งตี้จะปั๋นหื้อลูก มีก่าอี่ป้อ มีหยังก็ว่ามา มา ทำพินัยกรรมอะหยังไว้ก็ว่ามา พินัยกรรมตี้อี่ป้อจะหื้อเนี่ยเป๋นคาถาเน่อ หื้อลูกหมั่นไหว้หมั่นสาหมั่นสักการะปู๋จา หื้อบำเพ็งภาวนาไปใจ้ๆ เวลาเจ็บเป๋นเย็นอุ่นมา ตุ๊กข์ยากลำบากใจ๋มาก็ดี ท่องคาถาบทนี้ คาถาบทนี้มันก็จะเป๋นพละอานิสงส์จะจ้วยหื้อเฮาป๊นตุ๊กข์ป๊นยากได้ คาถาตี้ว่านี่ก็จะปั๋นหื้อลูกนั่นก็คือว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง มาตากุณัง ปิตากุณัง อาจาริยกุณัง สัพพะปาปัง วินาสสันตุ จ๋ำได้ก่อศรัทธา ก่อนหลับก่อนนอนสวดมนต์ภาวนา ยกคาถาบทนี้ขึ้นมาเน่อปี้น้องศรัทธาเฮา พุทธกุณัง ธัมมกุณัง สังฆกุณัง ปิตากุณัง มาตากุณัง อาจาริยกุณัง สัพพะปาปัง วินาสสันตุ นี่ คุณป้อ คุณแม่ คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณครูบาอุปัชฌาย์อาจ๋ารย์ ขอหื้อวินาศหายไปซึ่งบาปทั้งปวง เจ้าจุ่งจ๋ำไว้เคารพยำกราบไหว้จุวันๆ ถ้าอี่ป้อต๋ายไปปบ หื้อสูเอากะโหลงหัวอี่ป้อนะ เอามาไหว้มาสามาสักการะปู๋จาตี้บ้านนี่เน่อ อู้ยังลิ้นบ่ตันเข้าปาก ก็มาลวดลาดหลับต๋าต๋าย ส่องหน้าส่องต๋าเจ้าสุริยะกุมารหั้นเหีย อ้อย เยียะใดบ่จ่างเยียะ ก็ไปบอกหื้อป้อหลวงบ้าน คณะกรรมก๋านแก่บ้าน ป้อบ้านแม่บ้านก็ปากั๋นมาส่งสก๋านตานขาบ สรีระร่างหลากเอาไปฝังไว้ตี้ป่าเหี่ยวป่ากำปู๊นนะ ก็เสร็จเมี้ยนแล้วก็เจ้าสุริยะกุมารนั่นก็อยู่ไป กึ๊ดใจ๋ได้ว่า เออ อี่ป้อเกยสั่งเอาไว้ว่า ถ้าอี่ป้อต๋าย หื้อเอากะโหลงหัวอี่ป้อมาสักการะปู๋จา ว่าดังอั้นแล้วก็ไปขุดเอาหลุมมา ไปขุดในหลุมหั้น โอ้ ได้กะโหลงหัวอี่ป้อแต๊ก็ใส่ถงเอามาไหว้ เอามาไหว้มาสา มาใส่หิ้งปู๋จาตึงวันตึงวันนะ แล้วก็ไหว้ตวยสวดตวย พุทธกุณัง ธัมมกุณัง สังฆกุณัง มาตากุณัง ปิตากุณัง อาจาริยะกุณัง สัพพะปาปัง วินาสสันตุ นี่สวดไปเอียดตึงวันตึงวันเนี่ย เฮ้อ มันจับตั๊ดต๋ายามต๋ายจ๋นจะได้บ่ฮู้ ไม้ก่นยามลมจะได้บ่ฮู้ บ้านเมืองนั่นเกิดแห้งเกิดแล้ง ข้าวกล้าปิจสาลี ปลูกข้าวนาปี๋ก็ต๋ายคอ ปลูกข้าวนาดอก็ต๋ายแดด ต๋ายหมด ปลูกหอมปลูกไฮ่ ข้าวโพดข้าวปางอะหยังก็บ่ได้ เต็มต๋ามเม็ดต๋ามหน่วย ปลูกข้าวหอมก็ฝาบก็ฟ้าวไปหมด ปลูกบ่าฟักแก้วก็เมี้ย ใบหงิกใบงอหื้อหมด อ้อย เป๋นจาใดบ่จ่างเยียะ เศรษฐกิจก็บ่ดีเนาะ มีเสนาบดีอามาตย์คนนึ่ง ก็ไปตูลกับพญาเมืองปาราณสี บ่าเดี่ยวเนี่ยตี้บ้านเมืองเฮาแห้งเฮาแล้งเนี่ยนะ เซาะหาสาเหตุบ่ได้ จะเยียะผลเตียมก็บ่มีงบประมาณก๋ำลังปอ แหมสักกำนึ่ง หมู่จาวบ้านตังหลายปากั๋นมาประท้วงโลด ประท้วงรัฐบาลนะ ถือป้ายมาเหีย โอ้ บ่าเดี่ยวนี่นะ บ้านเมืองเฮาแห้งเฮาแล้ง เพราะว่า ไอ้สุริยะกุมารน่ะ มันเอากะลงหัวผีตี้ไหนบ่ฮู้มาไว้ตี้บ้านตี้จองหั้น ธัมโม สังโฆ มันเจ้นบ้านเจ้นเมืองเฮาก็บ่ใจ้เกยมีใผเอากระดูกเข้าบ้านเข้าเมืองจะอี้ กึ๊ดบ้านกึ๊ดจองก่ะป้อพญาเหย อ่ะ สูไปลากคอสุริยะกุมารมาไต่สวนผ่อลอ ว่าดังอั้นแล้วเขาก็ไปจับเอาเจ้าสุริยะกุมารมาหื้อพญาเจ้าเมืองปาราณสีสอบกำ เอาว่าจาใดบ่าเดี่ยวนี้สุริยะกุมาร เจ้าไปเอากะลงหัวผีตี้ไหนมาไว้มาสาตี้นี่ โอ้ย กะลงหัวนั้นบ่ใจ้หัวผีหัวหมาหัวแมวตี้ไหนสักตี้ ไอ้ป้อเจ้าเนี่ยหัวเหย กะลงหัวป้อข้าเนี่ย ป้อข้าสั่งไว้ เวลาต๋ายแล้วหื้อกะลงหัวมาไว้ตี้บ้านนี่เน่อ ธัมโม สังโฆ มึงบ่ฮู้ก่ะมันกึ๊ดบ้านกึ๊ดเมือง นับตั้งแต่นี้ไปกูจะใส่โต้ษอาชญาสูไว้ หื้อสูไปเยียะไฮ่เยียะนาตี้ไหนก็ได้ หื้อได้เข้ามาเจ็ดล้อเจ็ดเกวียน ถ้าได้เข้ามาเจ็ดล้อเจ็ดเกวียนแล้วสูจะป๊นโต้ษ แต่ถ้าสูเซาะมาหื้อหาบ่ได้นี่ ข้าจะกกคอสูหื้อต๋าย หื้อมันต๋ายขำคอกขำตารางตี้เนี่ย จายตุ๊กตะตั๋วนั้นก็ โอ้ย มากึ๊ดมือก่ายหน้าผากหลับ เมื่อคืนก็หลับ ข่มต๋าหลับ จาใดก็ได้ก็กึ๊ด เอ๊ะ เฮาจะไปเซาะเข้าตี้ไหนตึงเจ็ดลำล้อเล่มเกวียนก่อน ไฮ่นาแว่นนึ่งเฮาก็มี เยียะจาใดบ่จ่างเยียะ หลับหม้อยไป โห เดี๋ยวสักกำมีเตวบุตรเตวดาลอยมาโซ่ โซ่ โซ่ไปนะ มับ มับ มับนะ แจ้งหะแจ้งห่ำเข้ามาในบ้าน ในกำฝันนะ โอ้ ผ่อหน้าผ่อต๋านี่ก็บ่ใจ้ใผตี้ไหนแล้ว นี่เป๋นว่าป้อแม่ของอันสุริยะกุมารเนี่ยต๋ายไปด้วยต๋นอานิสงส์ตี้ต๋นได้ทำบุญสุนตานฮักษาศีล บำเพ็ญภาวนา เข้าวัดเข้าวา กิ๋นกิ๋นตานตาน มีงานปอยงานลำ สลากหมากไม้กฐินอะหยังก็ไปจ้วยก๋านจ้วยงาน ไปจ้วยดาจ้วยหอมเอี้ยนะ ตุ๊เจ้าเปิ้นประกาศแล้วมาจ้วยกั๋นพัฒนาวัดเน่อ วันพูกนี้เฮาจะมีผ้าป่า มีกฐิน เดือนจี๋ปี๋ใหม่เฮามาจ้วยกั๋นดากับปากั๋นไป โดยอานิสงส์บุญสมปานเอี้ย เขาได้ไปเกิดเป๋นเตวบุตรเตวดา ก็ลอยมาหาสุริยะกุมารโซ่ โซ่ โซ่ไป ก็ไหว้ก็สาว่า เออ ลูกเหย ลูกบ่ต้องวิตกกังวลหยังงะ บ่ต้องกึ๊ดอะหยังนัก บ่ต้องเอามือก่ายหน้าผากนะ วันพูกหื้อเจ้าไปเผี้ยวไปถางตี้ตี๋นดอยปู้นเน่อ เดี๋ยวอี่ป้ออี่แม่จะไปจ้วยเยียะไฮ่ใส่นา ว่าดังอั้นแล้วก็สะดุ้งตื่นขึ้นมา ก็ได้นึกเถิงกำจ๋าของอี่ป้ออี่แม่เตวบุตรเตวดา ตะคืนก็ไปเผี้ยวไปถางตี๋นดอยหม่อนนั้น เผี้ยวจ๋นปอหลงลึหลงลึ่งละ แอกก็บ่มี ไถก็บ่มี เยียะจาใด เออ เป๋นว่าพญาเจ้าเมืองอันปาราณสีนั้นเอาเจี้ยเข้าหื้อตวย เอาเจี้ยเข้าหื้อมา เอาแอกเอาไถหื้อมา ก็เอาละไว้หั้นก่อน วันพูกก่อน วันนี้อิด เผี้ยวไฮ่วันค่ำ วันพูกก่อนก็ก้อยมาไถมัน ก็ปิ๊กมาบ้านมาจอง มากิ๋นข้าวกิ๋นน้ำ ก็หลับลงไป ตกวันพูกใหม่เจ๊ามา เจ้าสุริยะกุมารก็ห่อเข้าไปนา ไปเปื้อว่าจะไปไถตี้ไถตางนั้นน่ะ จะมาปลูกไฮ่ปลูกนา เฮ้อ ปี้น้องศรัทธาตังหลาย บ่ากองเข้าไฮ่ตี้ตั๋วเผี้ยวนั่นน่ะ เป่งลึ่งไถเรียบร้อย หว่านกล้าเรียบร้อย โอ้ เป๋นว่าเข้ากล้าปิจจะสาลีก็ขึ้นงอกขึ้นมาหมด ออกยามใดปลูกยามใดบ่ฮู้นะ ก็มากึ๊ดงืดสังหรณ์ใจ๋จะเอี้ย ก็กึ๊ดไปกึ๊ดมา เอ๊ะ บ่าลางเตวบุตรเตวดาตะคืนนั้นนะก้านี่เหอ อย่ามาตะแหลงเปตก๋ายาไปเยียะไฮ่เยียะนาหื้อข้า กะคืนเดียวบ่ดาย ผ่อเข้าเต๋มแพะเต๋มแพด ป๋ายบ่ปอเกี่ยวหื้อเรียบร้อย ตี๋หื้อเรียบร้อย ใส่กระสอบหื้อเรียบร้อย โอ้ อย่ามาดีแต๊ดีว่านะ บ่ต้องได้ไปจ้างรถจ้างรถดูดตี้ไหนนี่ ก็ดีอกดีใจ๋จะอั้น ปบกะใส่ล้อมา บอกหื้อเซาะล้อเจ้าล้อเขามา กะใส่ล้อมา เอามายั้งตี้บ้านหั้น ก็มากึ๊ดในใจ๋ว่า เออ พญาเจ้าเมืองปาราณสีเปิ้นบอกหื้อเอาไว้ว่า วันนี้ถ้าได้เข้าแล้วหื้อสูเอามาหื้อข้าเจ็ดเล่มล้อเล่มเกวียนด้วยกั๋น บ่าเดี่ยวนี้ข้าก็เอามาละ เจ็ดเล่มล้อเล่มเกวียน วันพูกใหม่เจ๊าก่อน วันนี้มันค่ำละ กั๋วจะเอาเข้ามาใส่ถุใส่ฉางแหม วันพูกก้อยตักเอาไปหื้อเจ้าพญา หลับไปแหมก็มาฝันหันแหมเมาะนะ เตวดาลงมาแหมเมาะ โซ่ โซ่ โซ่ไว้นะ บอกว่าลูกเหย ลูกจะไปฟั่งเอาเข้าหื้อพญาเจ้าเมืองเตี้ย วันพูกหื้อลูกเนี่ยเอาไปตานเหียก่อน ตานหื้อป้อหื้อแม่ ตานหื้อพระสงฆ์องค์ข้าเจ้าเหียก่อน เข้าวัดเข้าวาเหียก่อน ก้อยเอามากิ๋น อันนี้ก็เป๋นผละอานิสงส์อย่างนึ่ง สะดุ้งตื่นขึ้นมาปบ แม่เจ้ามาก็แป๋ง เอาข้าวเปือกข้าวสารไปก่อไว้ตี้วัดเป๋นเจดีย์ เจดีย์ข้าวเปียก เจดีย์ข้าวสารนะ แล้วเอาจ้อน้อยตุงใจ๋เขาประดับประดาตกแต่งเหีย ตันข้าวล้นบาตรนั่นนะ บ้านเฮาน่ะเนาะ แป๋งไปสองก๋องใหญ่ แล้วก็ขออาราธนานิมนต์พระพุทธเจ้า พระพุทธเจ้าในอดีตกาล ในกัปนั้นมาฮับเอายัง ข้าวน้ำโภชนะอาหาร พร้อมโดยเจดีย์ก๋องข้าวเปียกข้าวสาร เตวบุตรเตวดาก็ปากั๋นมาอนุโมทนา แล้วก็ปิ๊กมาจะมาเอาข้าวเปียกข้าวสารนั้นนะ เอาไปหื้อกับเจ้าพญา ข้าวตี้ตั๋วเก่าตักเอาไปตานตี้วัดนั้นนะ ปิ๊กมาปบ โห ข้าวเหลืออย่างเก่านะ ปี้น้องศรัทธาเฮา เอ้า ก็มางืดอกงืดใจ๋ ก็ตักใส่ล้อ ตักใส่ล้อ ตักใส่ล้อ ได้เจ็ดเล่มล้อ เข้าไปผ่อในถุข้าว ก็ข้าวก็ยังเหลืออย่างเก่า โอ้ อัศจรรย์ใจ๋แต๊ว่า ก็เอาข้าวนั้นไปตานหื้อกับพญาเจ้าเมืองปาราณสีนะ ก็โดยปีติจมจื้นยินดี สมบัติมีบ่ไร้ ดูต่างได้กิ๋นใจ๊ใจ๊เตตาน เพราะว่าข้าวตี้อยู่ในถุในสาง มันก็บ่บกบ่บาง บ่สดบ่บดบ่เสี้ยง โต้ษตี้ตั๋วมีกับพญาเจ้าเมืองปาราณสีนั้นก็ป๊นโต้ษได้ ไปบ่ปอ มีข้าวเปียกข้าวสารเต็มถุเต็มสาง แถมกิ๋นก็ได้ ขายก็ได้ ตักมาเต้าใดก็บ่ฮู้จักหมดจักเสี้ยง อันนี้เลยเป๋นตี้เจ้าสุริยะกุมารก็ได้ของดีวิเศษนะ อยู่กั๋นไปจะเอี้ย เฮ้อ อยู่มาแถมบ่กี่มื้อกี่วันได้ พญาศรีวิราชเมืองปาราณสีมาหมดบุญไปเหีย เป๋นว่าพญาเจ้าเมืองปาราณสีลูกเต้าก็บ่มี เปิ้นก็เลยประกาศว่า โอ้ ใผมีบุญสมปานก็เลยแต่งปุษะรถม้าเอาไว้เสี่ยงทาย เอาม้ามาใส่ล้อนี่ ผ่อปอยไป ว่าดังอั้นแล้วก็รถม้าก็ส่ายไปปู๊นนะ ปูเล็ง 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 ขี้ฝุ่นมุ่มแต่ก้นไปผ่อ แล้วมันไปยั้งไปพักตี้ไหน ยั้งตี้ไหน เอาเจ้าคนนั้นมาเป๋นพญาเจ้าเมือง เพราะว่าเตวดาเสี่ยงทาย เปิ้นฮ้องเสี่ยงทาย คือเตวดานำตาง เมื่อนั้นเตวบุตรเตวดาตังหลาย ตลอดจ๋นเถิงยังพญาอินตาก็มาพิจารณาว่าเถิงกาละเวลาตี้เจ้าสุริยะกุมาร จะได้อยู่สุขสำราญใจ๋บานหวานใจ๋ จะได้มาปกครองบ้านปกครองเมืองละ รถม้าอันนั้นก็มาดึงอยู่ตี้หัวคันไดตูบน้อยของเจ้าสุริยะกุมารตี้หั้น ตื่นก็บ่ตื่นนะ หลับอยู่หั้น ตี๋ก้องตี๋ก๋องแวดบ้านนั้นมุงมุงมังมัง ตุริยะนั้นตี๋หยังตี๋ผางลางจ๋นปอหน้าก๋องหน้าใจ๋บ่ปอจะแตก ก็ยังบ่ตื่นเตื้อ หลับลึกแต๊ลึกว่า เมื่อนั้นก็นางปทุมมาวดีกิ่งแก้วนะ ก็มาพิจารณาในใจ๋ว่า เอ้ย แม่เดี่ยวเนี่ย ก้องก๋องตังหลาย รถม้าก็มาแวดบ้านกุ บ้านตูบน้อยหลังนี้ สงสัยบ้านหลังนี้ถ้าจะมีเป๋นคนมีบุญนะนี่ นางจึงได้ตั้งสัจจะอธิษฐานว่า ในอดีตจาติปางก่อนของข้า แม้นว่าได้เป๋นปาตะปริจาริกา เกยเป๋นอัครมเหสีเมียแนบข้างของพญาเจ้าจ๊างตี้นี่เนี่ย ตี้ยังหลับบ่ตื่นอยู่ตี้เนี่ย ก็ขอหื้อตื่นขึ้นมาฮับเอายังราชรถปุษะรถม้าลำเตียนเหล่านี้ เปื้อว่าจะไปเป๋นอัครจายา แล้วจะหื้ออุษาภิเษกหื้อเป๋นพญาเจ้าเมืองปาราณสี ว่าดังอั้นปุ๊บ พญาโพธิสัตว์เจ้าก็สะดุ้งตื่นขึ้นมา ลงคันไดมา สูเยียะหยังกั๋นหมู่นี่ สูจะแห่ก้องแห่ก๋องไปไหน จะไปบวชลูกแก้วกา อิโล โอ้ เสนามาตังหลายก็พังก๋ำขันข้าวตอกดอกไม้ สาธุไหว้สาอาญาบ่ป๊นเกล้า อันนี้ว่าเจ้าพญาเมืองปาราณสีต๋ายไปแล้ว บ่มีใผมาปกครองบ้านปกครองเมือง แม่เดี่ยวนี้เสนาบดีอามาตย์ตังหลายก็ปากั๋นเสี่ยงรถม้าเนี่ยมาตี้นี่ มาดึงตี้เจ้านี่ เป๋นว่าเจ้านี่เป๋นผู้ต๋นบุญต๋นบารมี ขอฮับนิมนต์ ฮับขันนี้จิมเต๊อะ เปื้อไปปกครองบ้านเมืองหื้ออยู่ดีมีสุข นี่ เมื่อนั้นเจ้าสุริยะกุมารนะ ก็ฮับเอายังขันข้าวตอกดอกไม้ แล้วก็เจ้าเมืองตังหลายก็ปากั๋นแห่แหนแต๋นแต๊ขึ้นสู่ในราชรถหั้น แห่มาพร้อมกับนางปทุมมาวดี มาอยู่ในเมืองปาราณสีแล้ว เสนาบดีอามาตย์ตังหลายก็อุษาภิเษกอดิเรกมงคล ยกยังต๋นเจ้าสุริยะกุมารขึ้นเป๋นพญาสุริยะราชา พร้อมกับนางอัครปทุมมาวดีสลียอดซ้อยนะ ขึ้นเป๋นนางนาฏน้อยราชเตวีเตียมขวัญ ได้นางสนม 16,000 นางเป๋นยัสสะบริวาร ดู อานิสงส์บ่ใจ้น้อยๆ นะ ปี้น้องศรัทธาเฮา เมื่อเจ้าสุริยะกุมารก็ ปัญจขันธาตังห้าก็มาแตกม้างดับจิตต๋ายไป ก็ได้ไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์จั๊นฟ้าตุสิตา โสตุจนะสัปปุริสะตังหลาย ตังญิงจายเฒ่าแก่ป้อแม่ตังหลาย พิจารณาเอาไว้ ก๋านทำบุญหื้อตานข้าวเปียกข้าวสาร อานิสงส์มีมาก ได้ 16 กัปก่อนนะ ปี้น้องศรัทธาเฮา ต๋อนนี้ไปก็จะได้มาเตสน์เตสนาเถิงต๋อนตี้ว่า เมืองปาราณสีตี้นี่ มีนางต๋าสีคนนึ่งจื้อว่านางปุณณต๋าสี ตุ๊กข์ยากลำบากไปเป๋นข้าใจ๊ของบ้านปู่เศรษฐีตี้เมืองราชคฤห์ตี้ปู๊นนะ ก็ตักน้ำต๋ำข้าว หุงหาอาหาร โภชนะอาหาร เอามา เป๋นคนฮับใจ๊ของเจ้าเศรษฐี มีหั้นวันนึ่ง กึ๊ดในใจ๋ว่า เออ หน้าหนาวเอี้ย ลุกมาหิงไฟดังไฟหื้อป้อเจ้าเศรษฐีเรียบร้อยแล้ว ก็ได้ข้าวมาหั้นปั้นนึ่ง ก็เอาไปจี่ เอาไปจี่ว่า เออ บึดแม่งายข้าก็จะกิ๋นข้าวจี่เนี่ยนะ ตางข้าวงายไปเหีย มันตุ๊กข์มันยากลำไปบ้านเฮาตี้นี่ จี่ข้าวเรียบร้อยแล้วก็แจ้งดีขอยงาม ตี๋นฟ้ายกไก่ขันขึ้นมาปุ๊บ มีพระพุทธเจ้าเสด็จมาฮับโภชนะข้าวป๋าอาหารโปรดสัตว์ ก๋ายหน้าบ้าน ก๋ายหน้าบ้านญาอันปุณณตาสีตี้นี่ ขอนิมนต์เจ้า นางก็บ่ฮู้จะซ้ออะหยังมาใส่ในบาตร แต่จิตใจ๋เลื่อมใสศรัทธาอยากจะทำบุญ ก็เลยเอาข้าวจี่ตี้ตั๋วจี่มานั้นน่ะ เผาข้าวหลามเหียบอกนึ่ง ก็ไปใส่บาตรพระพุทธเจ้า โดยดังอั้นปุ๊บใจ๋ก็กึ๊ดลำเปิงว่า เออ กูได้ใส่บาตรไปแล้ว กูได้บุญได้กุศลแล้ว แต่ว่าพระพุทธเจ้าเปิ้นคงบ่กิ๋นก้า ใผเป๋นพระพุทธเจ้าจะมากิ๋นข้าวจี่ข้าวหลามนี่ โดยแรงอธิษฐานในใจ๋อั้น พระพุทธเจ้าเปิ้นฮู้ใจ๋นางโล ดังอั้นแล้วก็จกข้าวจี่เอามาจิ๋ม ผ่อมาฉันหื้อนางหันส่องหน้าส่องต๋า ก็เกิดปีติยินดีศรัทธา โอ้ เกิดความเลื่อมใสศรัทธา เหตุดังอั้นก็นบกราบไหว้พระพุทธเจ้า ก็ไขกิริยาเตสนายกพราหมกถา นางก็ได้ดวงต๋าหันธรรมผายโผด ได้ป๊นจากตางตุ๊กข์โต้ษตางผลาญ นางก็มีใจ๋ใจ๋บานบ่เศร้า ฟังธรรมพระพุทธเจ้าก็ได้เถิงโสตาปันนะอริยะปุคคละในศาสนาพระเจ้า กาลังกัตตั๋วกั๋นว่าปัญจขันธาของนางแตกม้าง จุติต๋ายจากโลกหล้าเมืองคน ก็ได้เอาต๋นไปเกิดบนสวรรค์จั๊นฟ้าเลิศ ตาวติงสาสวรรคเตวโลก นี่ ดู อานิสงส์แห่งก๋านหื้อตานน่ะ ปี้น้องศรัทธา ตานข้าวเปือกข้าวสารนี่บ่ใจ้สะหน่อยเน่อ ข้าวน้ำโภชนะอาหารเป๋นของกิ๋นของเลี้ยงชีพ คนเฮาบ่กิ๋นข้าวก็ต๋ายนะ เพราะฉะนั้น ของอะหยังตี้มีคุณค่าตี้สุดในชีวิตของเฮานั่นก็คือข้าว ข้าวเปียกข้าวสารเฮาเนี่ย เป๋นของดีของมีค่า ทุกหลังคาทุกบ้านเปิ้นก็จะมีไฮ่มีนา ปี๋นึ่งเฮาได้เยียะไฮ่เยียะนาเสร็จ ได้ข้าวใหม่น้ำหวานมา เฮาก็ไปตานหื้อป้อหื้อแม่เหียก่อน เพราะว่าเฮาบ่หื้อลืมบุญลืมคุณ นาแว่นนึ่งเฮาจะฮิหาคนเดียวบ่ได้ เพราะมีป้อมีแม่บุกเบิกเปิกตั้งเข้ามา มีไฮ่มีนาหื้อลูกหื้อเต้า แม้นกระทั่งเปิ้นต๋ายละไป ไปอยู่ ต๋ายไปอยู่ตี้ไหนตางใด เฮาก็บ่ควรลืมบุญลืมคุณ ข้าวตี้กิ๋นทุกเม็ดทุกกำตี้เข้าใส่ปากไปเนี่ย นี่เลี้ยงใหญ่บ่หื้อได้ต๋ายเถิงวันเนี่ย ก็เพราะว่าข้าวอันเกิดจากในต้งในนาตี้ป้อแม่ฮิหาเอาไว้หื้อ ดูดข้าวแล้ว เกี่ยวข้าวแล้ว เดือนจีปี๋ใหม่ มาเถิงกาละ มาเถิงเติงยังเดือน 4 เนี่ย เดือน 3 เดือน 4 เนี่ย เป๋นเดือนก๋านประเวณีตานข้าวใหม่บ้านเฮา ก็ไปตานข้าวเปียกข้าวสารวัดใผวัดมัน ตานข้าวน้ำโภชนะอาหาร หยาดน้ำไปหื้อกับปิตามารดาป้อแม่ญาติกาวงศาตี้ล่วงลับดับขันธ์มรณาไปสู่โลกไปหน้า ก็เตี้ยงว่าจักเป๋นพระอานิสงส์หื้อปี้น้องศรัทธาได้ร่วมกิ๋นร่วมตาน ได้กิ๋นได้ตานอันหาประมาณบ่ได้ เพราะข้าวเปียกข้าวสารนี่ เฮาลองนับเม็ด เฮาก็หื้อนับได้ก่อ บุญเฮาก็ขอหื้อมาได้ก๋องได้ก่อกั๋นจาอั้น แม้กระทั่งว่าบุญเฮาจะสร้างเล็กและสร้างน้อย ข้าวสารมันจะมาเป๋นก๋องเป๋นก่อได้ ก็อาศัยข้าวกำเม็ดกำเม็ด ข้าวสารนี่มันเม็ดน้อยโล บุญตี้เฮาทำทุกวันนี่แม้กระทั่งมันจะเล็กมันจะน้อย เฮาก็บ่ดีผมาท บ่ดีดูถูกดูแควน ก้อยทำไปกำเล็กกำน้อย น้ำหยดไหนน้อยๆ มันก็ตกเข้าใส่หม้อใส่ไห มันก็ยังฮู้จักอิ่มจักเต๋ม บุญกุศลตี้เฮาทำแม้นว่ามันจะเล็กจะน้อย ต๋อนเจ๊ามาก็ทำบุญไหว้พระเหีย ไหว้พระสวดมนต์ก็ถือว่าได้บุญ จะเล็กจะน้อยก็ต๋าม ทำบุญตักบาตรไป เปิ้นมีกิ๋นเฮาก็กิ๋น เปิ้นมีตานเฮาก็ตาน เปิ้นมีกฐินผ้าป่าไหนฮอมไป จะไปดูถูกดูแควนว่าเงินบาทเงินเฟื่องนะ เฮามีนักอย่างเปิ้น เฮาก็ตานต๋ามก๋ำลังศรัทธาของเฮาตี้เนี่ย ฮอมเล็กฮอมน้อยกั๋นไป เหมือนกับเม็ดข้าวสารเม็ดน้อยเม็ดน้อย เปาะกั๋นเปาะกั๋นก็เป๋นก๋องเจดีย์อันใหญ่ อันนี้ก็ถือว่าเป๋นพระอานิสงส์ของก๋านทำบุญตานข้าวเปือกข้าวสารในโอกาสเทศกาลตานข้าวใหม่ ทุกบ้านทุกหลังคาเรือนก็ปี้น้องศรัทธา หื้อได้เป๋นพระอานิสงส์เหมือนกั๋นกู้คู่กู้คน ต่อไปก็ปี้น้องศรัทธาฮับปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปัจจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง